హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ బ్యూటీ బుజ్జి. ఎలా ఉన్నారు ఫ్రెండ్స్? అందరూ బాగున్నారా? నేనైతే బాగున్నాను. మీరు కూడా బాగుండాలని కోరుకుంటున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈరోజు వీడియోలో మీకు వెరీ అండ్ టేస్టీ స్పైసీ స్టఫ్డ్ మిర్చి ఏ విధంగా చేసుకోవాలి అనేది చూద్దాము. ముందుగా ఇందుకు కావాల్సినది గ్రీన్ చిల్లీస్ అండి. చూడండి ఫ్రెండ్స్, ఈ స్మాల్ చిల్లీస్ కొద్దిగా కారం ఉంటాయి. ఈ బిగ్ చిల్లీస్ ఉన్నాయి కదా, అవి కారం ఉండవు ఫ్రెండ్స్. నేను రెండు మిక్స్ చేసి తీసుకున్నాను. ఈ గ్రీన్ చిల్లీస్ని మిడిల్కి ఆ విధంగా కట్ చేసుకోవాలి. నెక్స్ట్ ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని అందులో జీలకర్ర, పచ్చి జీలకర్ర ఫ్రై చేయాల్సిన అవసరం లేదు ఫ్రెండ్స్. చూడండి, చాలా మెత్తగా అవసరం లేదు ఫ్రెండ్స్. ఆ విధంగా మీడియంగా చేసుకుంటే సరిపోతుంది. క్యూమిన్ సీడ్స్ పౌడర్ అండ్ నెక్స్ట్ ఇందులో మనం ఇప్పుడు కొద్దిగా సాల్ట్ యాడ్ చేసుకోవాలి. ఈ సాల్ట్ యాడ్ చేసుకోవడం వల్ల మనము గ్రీన్ చిల్లీస్లో స్టఫ్ చేస్తాం కదా, అప్పుడు సప్పగా అనిపించదు ఫ్రెండ్స్. సాల్టీగా, కారంగా, వెరీ స్పైసీగా ఉంటుంది ఫ్రెండ్స్. చూడండి, అన్నిటికీ గ్రీన్ చిల్లీస్ అన్నిటికీ స్టఫ్ చేసుకున్నాము. చాలా టేస్ట్గా చాలా బాగుంటుంది ఫ్రెండ్స్. మీరు ఇంకా ఛానల్ని సబ్స్క్రైబ్ చేసుకోలేదా? కొత్తగా వీడియోని చూస్తున్నారా? అయితే ఎందుకండి ఆలస్యము, ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ మనము ఒక వెడల్పాటి పాత్రని పెట్టుకున్నాను చూడండి. ఎందుకంటే గ్రీన్ చిల్లీస్ని ఫ్రై చేయడానికి చాలా కంఫర్టబుల్గా ఉంటుంది ఫ్రెండ్స్. ఇందులో ఇప్పుడు మనము కొద్దిగా ఆయిల్ యాడ్ చేసుకున్నాము. అండ్ నెక్స్ట్ జింజర్ గార్లిక్ పేస్ట్. ఇది హోమ్ మేడ్ జింజర్ గార్లిక్ పేస్ట్ అండి. ఇది బిఫోర్ వీడియోస్లో ఉంది, ఖచ్చితంగా ఒకసారి చూడండి. చాలా టేస్ట్గా, చాలా కాలం నిల్వ ఉంటుంది ఆ మెథడ్లో చేసుకుంటే. చూడండి, కొద్దిగా జింజర్ గార్లిక్ పేస్ట్తో అలా కొద్దిసేపు ఫ్రై చేసుకోవాలి. అండ్ నెక్స్ట్ స్టఫ్ చేసి పెట్టుకున్న గ్రీన్ చిల్లీస్ని అందులో యాడ్ చేసుకోండి ఫ్రెండ్స్. ఈ వర్షాకాలంలో, చలికాలంలో పప్పు ఇలాంటివి, రసము ఇలా చేసుకున్నప్పుడు ఈ గ్రీన్ చిల్లీస్ ఈ విధంగా ఫ్రై చేసుకొని తింటే చాలా టేస్ట్గా ఉంటుంది ఫ్రెండ్స్. మామూలుగా అయితే ఎండాకాలంలో మజ్జిగ మిరపకాయలు చేసుకుంటారు కదా ఫ్రెండ్స్. చలికాలంలో, వర్షాకాలంలో ఎండగా లేనప్పుడు ఈ విధంగా చేసుకొని పెట్టుకోండి. చాలా టేస్ట్గా ఉంటుంది కర్రీస్ సైడ్కి తినడానికి. నెక్స్ట్ చూడండి, స్టఫ్ చేసుకున్న గ్రీన్ చిల్లీస్ని యాడ్ చేసుకున్నాం చూడండి ఫ్రెండ్స్. నేను సగం కారం ఉండేటివి, సగం కారం లేనేటివి రెండు కలిపి వేసుకున్నాను. స్పైసీగా టేస్ట్గా ఉంటుంది ఫ్రెండ్స్. ఇందులో ఇప్పుడు మనము కొద్దిగా టర్మరిక్ పౌడర్, పసుపును కూడా వేసుకుంటున్నాము చూడండి ఫ్రెండ్స్. చాలా అంటే చాలా టేస్ట్గా, స్పైసీగా ఉంటుంది ఫ్రెండ్స్ తినడానికి. పప్పు అలాంటివి చేసుకున్నప్పుడు సైడ్కి చాలా బాగుంటుంది. తప్పకుండా మీరు ట్రై చేసి చూడండి ఫ్రెండ్స్. ఈ వీడియోస్ని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి ఫ్రెండ్స్. నెక్స్ట్ ఇప్పుడు ఒక ప్లేట్ని మూత పెట్టుకున్నాము చూడండి. తర్వాత చూస్తే గ్రీన్ చిల్లీస్ అన్నీ బాగా ఫ్రై అయిపోయాయి. నెక్స్ట్ ఇందులో మనము కొద్దిగా వెనిగర్ యాడ్ చేసుకుంటున్నాను ఫ్రెండ్స్. మీ దగ్గర వెనిగర్ లేకుంటే డోంట్ వరీ ఫ్రెండ్స్, వెనిగర్ ప్లేస్లో మీరు లెమన్ జ్యూస్ని యాడ్ చేసుకోండి, ఇంకా టేస్ట్గా ఉంటుంది ఫ్రెండ్స్. నేను వెనిగర్ ఉంది కదా అందుకోసం వేసాను అంతే. లేకుంటే మీరు నిమ్మకాయ రసం వేసుకోండి, నో ప్రాబ్లం. ఇలా వేయడం వల్ల చాలా టేస్ట్గా ఉంటాయి చిల్లీస్ తినడానికి. నెక్స్ట్ ఇందులో కొద్దిగా నేను ఫ్లేవర్ కోసం యాడ్ చేశాను ఫ్రెండ్స్, లేకున్నా నో ప్రాబ్లం, స్కిప్ చేసుకోండి. కొద్దిగా సోయా సాస్ వేసాను. ఉంటే మీ దగ్గర కొద్దిగా టమోటా సాస్ని కూడా యాడ్ చేసుకున్నా చాలా బాగుంటుంది. చూడండి, అన్నీ వేసాము. నెక్స్ట్ మనం ఇందులో కొద్దిగా కొరియాండర్ సీడ్ పౌడర్, ధనియాల పొడిని కూడా కొద్దిగా వేసాం చూడండి. ఇది కూడా హోమ్ మేడ్ పౌడర్.
ఇంట్లోనే చేశాను. లాస్ట్లో మనము కొద్దిగా ఆల్రెడీ మనము స్టఫింగ్లో జీలకర్ర చేసాం కదా, అందులో కొద్దిగా సాల్ట్ వేసుకున్నాము. చూసుకోండి, సాల్ట్ సరిపోలేదు అనిపిస్తే నేను కొద్దిగా లైట్గా వేసాను ఫ్రెండ్స్. మీరు దాన్ని బట్టి ఉప్పు యాడ్ చేయండి, సాల్ట్ని లాస్ట్లో. అంతే ఫ్రెండ్స్, ఆల్మోస్ట్ అయిపోయింది. ఇప్పుడు గ్యాస్ ఫ్లేమ్ని ఆఫ్ చేసి ఒక ప్లేట్కి సపరేట్గా తీసుకుందాము. రెడీ అయిపోయాయి చూడండి ఫ్రెండ్స్, వెరీ వెరీ టేస్టీ అండ్ స్పైసీ స్టఫ్డ్ గ్రీన్ చిల్లీస్. స్పైసీగా తినాలనిపించే వాళ్ళకు ఇలాంటివి చాలా యూస్ఫుల్ అవుతుంది, చాలా టేస్ట్గా కూడా ఉంటుంది ఫ్రెండ్స్. ఈ వీడియోని ఖచ్చితంగా మీ ఫ్రెండ్స్కి కూడా షేర్ చేస్తారని అనుకుంటున్నాను ఫ్రెండ్స్. మీకు కూడా ఈ స్టఫ్డ్ మిర్చి నచ్చినట్లయితే మీరు ఇలాంటి స్పైసీ రెసిపీస్ని ఇష్టపడతారనుకుంటే లైక్ చేయండి ఫ్రెండ్స్. ఇలాంటి మరిన్ని వీడియోస్ కోసము, చిన్ని చిట్కాల కోసము, మంచి మంచి బ్యూటీ టిప్స్ కోసము బ్యూటీ బుజ్జి ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. చూడండి, నేను ఇప్పుడు ఒక బాక్స్లోకి పెట్టుకుంటున్నాను. ఇలాగే ఒక 1 వీక్ కూడా స్టోర్ చేసుకోవచ్చు, ఎటువంటి ప్రాబ్లం ఉండదు ఫ్రెండ్స్. అందుకే ఒక బాక్స్లో పెట్టి నేను క్లోజ్ చేసుకుంటున్నాను ఫ్రెండ్స్. ఇలాగా చేసి పెట్టుకోవడం వల్ల మనకి ఎప్పుడు తినాలనిపిస్తే కర్రీస్ సైడ్కి తినచ్చు మనము. ఓకే ఫ్రెండ్స్, ఇంతే ఫ్రెండ్స్ ఈ రోజుటి వీడియో మీకు అందరికీ నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి. మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలాగ అనిపించింది అనేది నాకు కామెంట్లో చెప్పండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్. నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.